如果你不幸生喺古代嘅日本，你就會發覺，原來我哋而家經歷嘅所謂辛苦，真係連人哋嘅皮毛都比唔上。古代日本嘅統治者同埋班權貴，為咗鞏固自己嘅權力，為咗嚇咗老百姓唔好作反，可以話係將人類大腦入面最黑暗、最殘忍、最變態嘅諗法發揮到極致。今日我就要同大家講下日本歷史上最恐怖、最滅絕人性嘅10種酷刑。特別係排喺第一位嗰個，真係光係聽客描述，你都會覺得自己嘅手指腳趾隱隱作痛，因為佢哋專揀人體最脆弱、最敏感、神經末梢最豐富嘅部位落手。睇完你真係會由心底度發冷，感嘆古人為咗折磨人，到底可以去到幾咁喪心病狂嘅地步？講起古代日本，大家可能第一時間會聯想到充滿武士道精神嘅武士、優雅嘅藝伎，或者係精美嘅和風建築。但係呢啲華麗表面嘅背後，其實隱藏住一幕幕血淋淋嘅歷史。特別係喺日本嘅戰國時代同埋江戶時代，當時嘅法律制度同人權觀念根本就未建立。統治階級為咗彰顯威嚴，制定咗一套極之嚴苛嘅刑罰系統。佢哋嘅刑罰唔單止係要奪取犯人嘅生命，最重要嘅目的係要喺犯人死之前榨乾佢哋身上每一分每一秒嘅痛苦，同時仲要將呢種痛苦公開展示俾所有平民睇，達到殺一儆百嘅效果。我哋先嚟睇下排喺第10位嘅呢個酷刑，叫做 SOTO。呢個名聽落去好似好有詩意，好似係一種着住蓑衣跳舞嘅藝術表演咁，但實際上佢嘅殘忍程度直頭令人毛骨悚然。蓑衣其實就是古代農民用稻草或者棕櫚皮編織而成嘅雨衣，呢種刑罰主要係針對那些交唔起重稅嘅農民，或者係反抗領主嘅起義者。當時嘅地方領主，好似島原之亂前夕嘅肥前國日野江藩主松倉重政，就非常中意用呢種酷刑。執行嘅時候，官兵會強行將犯人對手反綁，然後喺佢哋身上密密麻麻咁纏滿晒乾燥嘅蓑衣。準備好之後，執行人員就會將犯人推去廣場或者街頭，喺眾目睽睽之下，用火將犯人身上嘅蓑衣點燃。乾燥嘅稻草一碰到火星，就會瞬間猛烈燃燒。犯人喺極度劇烈嘅灼燒痛楚之下，雙手又被綁住，根本冇辦法將火拍熄。唯一能做嘅就係喺地上瘋狂咁扭動身體、跳躍、慘叫，試圖減輕痛苦。喺旁觀者眼中，呢種因為極度痛苦而產生嘅瘋狂掙扎同抽搐，就好像一個着住火嘅人喺度跳舞一樣，所以被極度諷刺咁稱為 SOTO。好多受刑者會喺無比嘅痛苦中被活活燒死。而最變態嘅係，統治者甚至會命令受刑者嘅家人喺旁邊觀看。呢種心理同生理嘅雙重折磨，真係令人不寒而栗。隨住蓑衣燃燒嘅煙霧散去，我哋將目光轉向第9位，呢個更加係家喻戶曉。連日本歷史上最著名嘅大盜都逃唔過嘅命運，就係苦魚。簡單來講，即係活人下油鍋或者活人下熱水鍋。呢個刑罰最著名嘅受害者就係活躍喺安土桃山時代嘅二賊石川五右衛門。喺1594年，石川五右衛門因為企圖刺殺當時掌握大權嘅豐臣秀吉失敗而被捕。豐臣秀吉怒不可遏，下令要用最殘酷嘅苦魚之刑來處死佢。執行嗰日，京都嘅3條河原聚集咗成千上萬嘅老百姓，廣場中央放住一個巨大嘅鐵釜，裏面裝滿晒油，下面柴火熊熊燃燒，油溫高到連空氣都喺度扭曲。最令人髮指嘅係，豐臣秀吉不單止要處死石川五右衛門一個人，佢仲下令要將石川五右衛門年僅幾歲嘅幼子一齊放落油鍋。當石川五右衛門被推進油鍋嘅那一刻，極致嘅高溫瞬間吞噬咗佢嘅雙腿。但作為一個父親，佢喺生命嘅最後一刻發揮出難以想象嘅意志力。佢用雙手將自己嘅仔高高舉起，不讓仔碰到滾燙嘅油。但隨住時間推移，石川五右衛門下半身嘅皮肉已經完全被炸熟，佢嘅體力逐漸耗盡。眼見自己快要頂唔順，為咗不讓仔承受漫長嘅煎熬，佢忍痛將仔按入油鍋深處，等仔可以快點解脫。隨後自己也沉入油鍋之中。呢個畫面，光係用文字去想象，都覺得心痛到冇辦法呼吸。苦魚之刑最恐怖嘅地方在於，如果執行者想延長犯人嘅痛苦，佢哋會用冷水開始慢慢加熱，讓犯人喺水溫一點點升高嘅過程入面，清晰咁感受到自己嘅身體組織慢慢被煮熟。呢種漫長嘅等待、死亡嘅心理折磨，比直接落油鍋還要折磨。而排喺第8位嘅酷刑叫做席刑，亦即係日本式嘅十字架處刑。雖然西方都有十字架處刑，但日本嘅席刑喺細節上更加注重儀式感同肉體痛苦嘅極致化。
江戶時代嘅石刑通常是用於謀殺主人、謀殺父母或者犯下極度嚴重罪行嘅犯人。執行嘅時候，犯人會被綁喺一個呈雙十字形狀嘅木架上，雙手雙腳被牢牢固定，頭部也會被鐵環扣住，然後木架會被豎立起來。但呢個時候，犯人並唔會就咁等死，最殘忍嘅部分先啱啱開始。兩名手持長矛嘅足輕，即係步兵，會分別站喺木架嘅左右兩側。隨着監斬官一聲令下，兩名步兵會交替用長矛從犯人嘅脅腹部，即係肋骨下方用力刺入，長矛會貫穿犯人嘅身體，然後從相反方向嘅肩膀或者鎖骨處穿出。每一次刺入，長矛都會在犯人體內攪動，破壞內臟，但執行者會刻意避開致命嘅心臟部位。佢哋會重複呢個動作10幾次，甚至幾十次。犯人會喺一次又一次嘅穿刺中，眼睜睜看着自己嘅鮮血同內臟碎片流出，承受住難以言喻嘅劇痛，不斷慘叫，直到最後因為失血過多或者窒息而死。最後執行者會用長矛直接刺穿犯人嘅喉嚨，完成最後一擊。這種刑罰唔單止係肉體上嘅折磨，佢嘅公開展示性極強。犯人嘅屍體會被留在木架上暴屍3天，任由烏鴉啄食，用嚟警告所有人背叛同犯罪嘅下場。如果話石刑係一種血腥嘅暴力，咁排喺第7位嘅穴吊就絕對係一種精準嘅心理同生理雙重慢性謀殺。穴吊主要出現在江戶時代初期，當時德川幕府為了徹底消滅天主教喺日本嘅影響力，對天主教徒進行咗慘絕人寰嘅迫害。穴吊就是專門為了逼迫天主教徒棄教而發明嘅。執行時，犯人嘅雙手會被反綁喺身後，雙腳也會被緊緊綁住，然後成個人被倒吊起來，放入一個大約1米多深、直徑剛好容納一個人嘅地洞裏。地洞裏面通常會填滿污泥、糞便或者腐爛嘅垃圾。當人體長時間處於倒吊狀態，血液會迅速湧向頭部，導致腦部充血、眼壓極高，大腦會感覺到要爆炸一樣嘅劇痛。為咗不讓犯人太快因為腦溢血或者窒息而死亡，變態嘅折磨者會喺犯人嘅太陽穴或者耳後皮膚上用小刀割開一個小傷口，讓血液可以一滴一滴咁流出來。這樣一來，犯人腦部嘅壓力得到微弱嘅緩解，令佢哋唔會輕易昏迷，反而能保持無比清醒嘅神智，去感受那種天旋地轉、內臟受壓、呼吸困難嘅痛苦。許多受刑者喺這個暗無天日、充滿惡臭嘅地洞入面，被倒吊咗幾日幾夜，甚至超過1個星期。每一秒鐘對佢哋來講都是無盡嘅折磨，直到佢哋精神徹底崩潰，選擇放棄信仰，或者喺無盡嘅黑暗中慢慢死去。跟住落嚟，排喺第6位嘅係牛裂。牛裂同中國古代嘅車裂或者5馬分屍非常相似，但日本嘅執行方式同樣有着自己嘅特色。這種刑罰通常用於懲治叛亂分子或者十惡不赦嘅重犯。執行嘅時候，犯人會被脫光衣服，平躺喺地上，佢哋嘅雙手同雙腳會被用粗大嘅麻繩牢牢綁住，而呢4條繩子嘅另一端會分別係喺4頭強壯嘅水牛或者駝牛身上。當一切準備就緒，執行者會突然用鞭子猛烈抽打這4頭牛。受驚嘅牛隻會朝住4個截然相反嘅方向瘋狂奔跑，喺那一瞬間，犯人會感受到自己嘅關節開始發出令人牙酸嘅啪啪聲，肌肉纖維一根接一根咁被拉斷，那種將人體生生撕裂嘅拉扯力，會讓犯人發出不似人聲嘅慘叫。隨着牛隻持續用力，犯人嘅手臂和雙腿會被硬生生從身體上撕扯下來，內臟也會隨之散落一地。這種刑罰追求嘅就是極致嘅視覺衝擊，讓所有觀看嘅人深刻明白，對抗統治者嘅代價就是粉身碎骨。如果話前面介紹嘅幾種酷刑都係以置人於死地為目的，咁排喺第5位嘅石浦就更加偏向於一種極致嘅審訊折磨，但其殘酷程度完全不亞於任何死刑。喺江戶時代，官府喺審訊犯人嘅時候，如果犯人唔肯招供，就會使用石浦之刑。受審者會被要求脫去鞋襪，雙膝下跪在一塊特別製作嘅木板上。這塊木板叫做十路盤板，表面並非平滑，而是刻滿咗一排排像算盤珠一樣尖銳凸起嘅三角形木條。當犯人跪喺上面嘅時候，那些尖銳嘅木角就已經深深刺入膝蓋同脛骨嘅皮膚。但這只是開始。接着，衙役會搬來一塊一塊用花崗岩製作，每塊重達30至40公斤嘅大石板，慢慢咁疊放在犯人嘅大腿上。隨着石板一塊一塊咁增加，犯人雙腳承受嘅壓力呈幾何級數上升。三角形嘅木角會刺穿肌肉，直接壓迫骨膜。那種骨肉分離、
骨頭即將被壓碎嘅劇痛，會讓最硬氣嘅漢子都大聲哀嚎。隨着時間推移，下肢嘅血液循環會完全被切斷，肌肉開始壞死，呈現出恐怖嘅紫黑色。好多犯人喺跌到第5、6塊石頭嘅時候，膝蓋關節就已經徹底粉碎，下半身永久殘廢。有些人在極度劇烈嘅疼痛刺激下，甚至會當場休克死亡。這種折磨專門摧毀人體嘅骨骼系統，其痛苦程度可想而知。而排喺第4位嘅就係鋸腕。鋸腕在古代日本被視為僅次於自刑嘅重刑，而且它帶有極強嘅侮辱性同全民參與性。這種刑罰最常套用在殺害自己主人嘅奴僕身上。執行嘅時候，犯人會被帶到熱鬧嘅十字路口或者城門口，衙役會喺地上挖一個深坑，將犯人裝入一個木箱子裏，然後埋入土中，只露出一個頭部。喺犯人嘅脖子兩側會放置2把大鋸，通常是竹子做嘅竹鋸。竹鋸嘅鋸齒雖然沒有鐵鋸那麼鋒利，但這恰恰是其最歹毒之處。衙役會在木箱旁邊貼出一張告示，大意是說這個人犯下了滔天大罪，凡是經過嘅路人，無論男女老少，都可以，甚至是被鼓勵走上前去，用那2把竹鋸在犯人嘅脖子上鋸一下。你可以想象一下你個畫面。犯人動彈不得，只能眼睜睜看着無數陌生人帶着好奇、憤怒或者好玩嘅神情朝自己走來，然後拿起鈍鈍嘅竹鋸在自己嘅皮肉上來回拉扯。竹鋸鋸不開骨頭，只會一點點磨爛皮膚、肌肉、血管和氣管。每一次拉扯都伴隨着血肉橫飛和犯人撕心裂肺嘅哭喊，因為竹鋸很鈍，犯人不會立刻死去。他們會在極度嘅恐懼和痛苦中，看着自己嘅生命隨着一滴滴流出嘅鮮血慢慢消逝。有些生命力頑強嘅犯人要被鋸上2、3天，才會在喉嚨被完全磨斷、失血過多中死去。這種將人當作公共玩具一樣慢慢鋸死嘅刑罰，其變態程度簡直無法用言語形容。排喺第3位嘅酷刑，帶有濃烈嘅地理特色，這就是雲仙地獄的溫泉拷問。雲仙地獄位於日本長崎縣嘅雲仙岳。那裏是一個充滿火山活動嘅地區，到處都是噴發着高溫、硫磺、蒸汽同滾燙泉水嘅泥漿池，空氣中彌漫着濃烈刺鼻嘅硫磺味，景色遠如佛教中所描述嘅地獄。在17世紀初，幕府迫害天主教徒期間，這裏成了最天然也最恐怖嘅刑場。執行官會把拒絕放棄信仰嘅教徒帶到這些沸騰嘅硫磺泉邊，他們不會直接把犯人推落去煮熟，因為那樣死得太快。相反，他們會把犯人綁在木樁上，然後用特製嘅料子舀起高達攝氏90多度、含有高濃度強酸性硫磺嘅溫泉水，一勺一勺，慢慢咁澆在犯人嘅裸露皮膚上。高溫溫泉水混合着強酸，會瞬間將犯人嘅皮膚燙傷、腐爛，皮肉開始像融化嘅蠟燭一樣脫落。為了增加痛苦，執行者還會刻意用利刃在犯人身上割開傷口，然後把含有硫磺嘅廢水直接灌入傷口深處。強酸和高溫直接刺激肌肉深處嘅神經，那種痛楚就像有千萬隻毒蟲在骨髓裏撕咬。受刑者往往會發出極其淒厲、不似人類嘅慘叫，響徹整個山谷，與周圍蒸騰嘅熱氣和硫磺泥漿交織在一起，真正展現了人間地獄嘅景象。緊接着排喺第2位嘅是看似簡單但致死率和痛苦指數極高嘅水攻。這裡所說的水攻並非軍事上嘅水淹七軍，而是一種針對個人肉體嘅殘酷刑罰。這種刑罰通常被地方官員用來懲罰犯人或者強迫招供。執行時，犯人會被緊緊綁在一張特製嘅長椅上，頭部被固定，使其無法轉動。接着衙役會用一塊濕透嘅薄紗或者布蒙住犯人嘅口鼻，然後開始源源不斷咁往犯人臉上澆水。在重力作用下，水會透過布料流入口鼻，犯人會本能咁想要呼吸，但吸入嘅全是水，這會帶給犯人極其逼真、恐怖嘅溺水窒息感，大腦會瞬間陷入極度恐慌。而另一種更粗暴嘅方式是直接用漏斗插入犯人嘅喉嚨，強行向其胃部灌入大量嘅水，直到犯人嘅肚子像氣球一樣高高鼓起，甚至連皮膚都被撐得近乎透明。當犯人嘅胃被撐到極限、痛苦萬分嘅時候，殘忍嘅衙役會突然跳上去，用腳用力踩踏犯人膨脹嘅腹部，在巨大的外力擠壓下，胃酸和大量嘅水分會混合着血液從犯人嘅口、鼻甚至眼睛裏激噴出來，甚至會導致胃部在體內直接破裂，引起內臟大出血。犯人會喺無法形容嘅內臟撕裂劇痛中痛苦咁窒息而死。終於，
我哋來到了排喺第一位，最讓人難以忍受，專門針對人體最敏感、最脆弱器官落手嘅極致酷刑——指爪剝與神經穿刺。大家要知道，我們人類嘅手指和腳趾是全身神經末梢分布最密集、最敏感嘅地方之一。俗話說，十指連心，哪怕我們平時只是不小心被一張白紙割傷手指，都會覺得痛入心扉。更何況是古人精心設計嘅酷刑。在古代日本嘅拷問室裏，指爪剝是一門被研究得極其精細嘅殘忍藝術。執行這種刑罰嘅時候，犯人會被固定在椅子上，雙手被強行拉出，手指被死死夾住，無法動彈。執行者會拿出一根根削得極其尖銳、幼細嘅竹籤或者鐵針。他們不會直接刺向犯人嘅皮膚，而是會對準犯人嘅指甲縫，也就是指甲與肉交界，那片最嬌嫩、神經最豐富嘅甲床部位。執行者會用小木錘輕輕咁將針一根一根打入指甲深處。當尖銳嘅針頭刺入甲床，穿過無數緊密排列嘅痛覺神經末梢時，那種劇烈嘅刺痛會像高壓電擊一樣，瞬間傳遍犯人嘅全身，直衝大腦。犯人會因為無法承受嘅劇痛而全身肌肉劇烈抽搐，甚至會痛到連聲音都發不出。如果犯人仍然不肯招供，執行者就會進行第二階段指爪剝。他們會用粗糙嘅鐵鉗死死夾住犯人已經被針刺得血肉模糊嘅指甲，然後慢慢一點一點咁將整片指甲從肉上連根拔起，伴隨着指甲與皮膚肌肉撕裂嘅聲音，鮮血會噴湧而出。拔掉指甲後暴露出來嘅甲床是完全沒有任何皮膚保護嘅純粹神經和嫩肉。這時候，變態嘅拷問者甚至會往這片裸露嘅嫩肉上撒鹽、淋熱油或者用火烤。這種痛苦已經超越了人類大腦可以承受嘅極限。許多犯人會在這個過程入面，因為劇烈嘅疼痛引起心臟驟停或者大腦保護性昏厥，但執行者會用冷水將他們叫醒，然後在他們清醒過後，繼續拔第二根、第三根，直到10根手指和10根腳趾嘅指甲被全部拔光，神經被徹底摧毀。這種專門針對人體最脆弱器官，利用神經反射帶來最大化痛苦嘅酷刑，毫無疑問登上了最恐怖酷刑嘅寶座，真係連聽下都讓人覺得渾身雞皮疙瘩、指尖發麻。睇完呢10個日本古代嘅恐怖酷刑，我們真係不得不感嘆，在那個沒有人權、統治者權力膨脹到極致嘅黑暗時代，人類為了折磨同類，竟然可以發揮出如此驚人、如此變態嘅創造力。這些被記錄在歷史書頁上嘅血腥刑罰，雖然隨着時代嘅進步、文明同人權觀念嘅普及，已經永遠成為了歷史，但他們依然像一面鏡子，照出了人類人性深處最黑暗、最殘忍嘅那一面。每次想到我們現在生活在一個法治、文明、講求人權嘅社會，雖然每天還是要面對生活嘅各種壓力，但至少我們不用擔心因為說錯一句話，或者僅僅因為交不起稅，就要面臨被綁在十字架上、刺穿身體，或者被拔光指甲嘅悲慘命運。珍惜當下嘅和平與文明，或許是我們看罷這些黑暗歷史後最大嘅感悟。